నమస్తే, ఆదాబ్, వెల్కమ్, వనకం. నా పేరు విద్వాన్ రెడ్డి. టెక్స్టైల్ తెలుగు ఛానల్కి మీకు స్వాగతం. మీకు ఈ వీడియో తమిళ చూసి తెలిసే ఉంటుంది. ఈ వీడియోలో నేను మీకు ఒక గివ్ అవే ఇస్తున్నాను. ఈ గివ్ అవేలో టోటల్గా 3 విన్నర్స్ ఉంటారు. ఫస్ట్ విన్నర్ వచ్చేసరికి బోట్ రాకర్స్ 255 Pro గెలుచుకోవచ్చు. అండ్ సెకండ్, థర్డ్ విన్నర్ వచ్చేసరికి ఒక సర్ప్రైజ్ రివార్డ్ ఉంటుంది. మీరు ఈ గివ్ అవేలో పార్టిసిపేట్ చేయాలి అంటే ఈ వీడియోని లాస్ట్ వరకు చూడండి. నేను బోట్ రాకర్స్ 255 Proనే గివ్ అవేలో ఎందుకు ఇద్దాం అనుకున్నా అంటే, నేను ఈ ఇయర్ ఫోన్స్ని ఆల్మోస్ట్ 3 months నుంచి వాడుతున్నాను. ఈ 3 monthsలో నాకు ఎటువంటి ఇష్యూస్ రాలేవు. అంటే వాటర్ ప్రూఫింగ్ ఇష్యూస్ కానీ, బ్యాటరీ ఇష్యూస్ కానీ, సౌండ్ ఇష్యూస్ కానీ, ఇయర్ గ్రిప్పింగ్ ఇష్యూస్ కానీ ఎటువంటి ఇష్యూస్ రాలేవు. అందుకే నాకు ఈ బోట్ రాకర్స్ 255 Proనే గివ్ అవేలో ఇద్దాం అనిపించింది. మీరు గుర్తుపెట్టుకోవాల్సిన విషయం ఏంటంటే, నేను ఈ వాడిన ఇయర్ ఫోన్స్ని అయితే మీకు గివ్ అవేలో ఇవ్వను. నేను అమెజాన్ నుంచి కొత్తగా పర్చేస్ చేసి మీకు గివ్ అవే ఇవ్వడం జరుగుతుంది. ఎవరైతే విన్నర్ ఉంటారో వాళ్ళకు గివ్ అవే ఇవ్వడం జరుగుతుంది. అండ్ ఇంకొక విషయం ఏంటంటే, ఎవరైతే విన్నర్ ఉంటారో వాళ్ళని నేను కాంటాక్ట్ అయ్యి వాళ్ళకి ఏ కలర్ అయితే కావాలో, వాళ్ళకి ఏ కలర్ అయితే ప్రిఫరెన్స్ ఉంటుందో ఆ కలర్ నేను ఆర్డర్ చేసి వాళ్ళకి ఇవ్వడం జరుగుతుంది. మీరు ఈ గివ్ అవేలో పార్టిసిపేట్ చేయాలంటే టోటల్గా 3 సింపుల్ స్టెప్స్ని ఫాలో అవ్వాల్సి ఉంటుంది. ఫస్ట్ స్టెప్ వచ్చేసరికి మీరు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవాలి. సెకండ్ స్టెప్ వచ్చేసరికి ఈ వీడియోని మీరు లైక్ ఇంకా కమెంట్ చేసుకోవాలి. థర్డ్ స్టెప్ వచ్చేసరికి కింద డిస్క్రిప్షన్లో నేను ఒక లింక్ ప్రొవైడ్ చేశాను. అదొక గూగుల్ ఫామ్ లింక్. ఆ గూగుల్ ఫామ్ లింక్లో మీరు మీ ఫుల్ నేమ్ ఇంకా మొబైల్ నెంబర్ని ఎంటర్ చేయాల్సి ఉంటుంది. అంతే, మీరు ఈ గివ్ అవేలో పార్టిసిపేట్ చేసినట్టు అయిపోతుంది. నేను విన్నర్ని అనౌన్స్ చేయడం ఎప్పుడు జరుగుతుందంటే, నాకు ఈ గివ్ అవేలో టోటల్గా 2000 పార్టిసిపేషన్ ఎంట్రీస్ వచ్చినప్పుడు నేను విన్నర్ని అనౌన్స్ చేయడం జరుగుతుంది. అండ్ మీరు ఇంతకుముందు చెప్పినట్టు నేను టోటల్గా ఈ గివ్ అవేలో 3 విన్నర్స్ ఉంటారు. ఫస్ట్ విన్నర్కి న్యూ బోట్ రాకర్స్ 255 Pro ఇవ్వడం జరుగుతుంది. అండ్ మీరు ఈ విన్నర్స్లో లేకపోతే నెక్స్ట్ మంత్ కూడా ట్రై చేయొచ్చు. ఎందుకంటే నేను ప్రతి మంత్ ఒక గివ్ అవే ఇస్తాను. Thank you for watching this video. Do like, share, subscribe to my channel. Jai Hind.